แพนี่เจ้ามัดมันบ่ฮัดท้องเจ้าบ่นี่ เอาบ่ฮัด บ่ฮัดปานใดบ่ แม่น ย่านว่ามันฮัด ยานออกก็ได้ เวลาเจ้านอนเจ้าอยู่ซี่แหละ บ่ได้ไปทางใดก็ พยายามและเพื่อค่ำเด้อ พยายามกินข้าวหั่นแหละ คือทางอ้ายเว้านะ ไข่หั่นก็ต้มกิน ก็ใส่กับทอดนี่แหละ มันจังเซา โอ้ย มามื้ออื่นสิ โอ้ย ยังคือเก่า บ่ได้ ต้องกินข้าวเนาะ พอดีว่าค่ำอยู่นี่ มื้อนี้พี่น้องเนาะ อยู่เฮือน หรือว่าอยู่กระตูบของทางเอื้อนน้องแหละพี่น้องเนาะ เพราะว่าเพิ่น ทางถามเพิ่นน่ะ อายุเพิ่นน่ะมีแต่ 27 ปีเนาะ ทางน้องสิงห์เด้อพี่น้องเนาะ กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้องป้าลุงเบิดสู่ผู้สู่คน FC พี่น้อง ว่าสิอยู่ทางใกล้ทางไกลเนาะ ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ย พบพ้อกันมื้อนี้ก็ยังอยู่ตูบทางน้องศิลป์เพิ่นอยู่พี่น้องเอ้ยเนาะ มาหาเพิ่นมื้อแรกก็ถือว่าอาการบ่ค่อยดีปานใดเนาะ คืออาการบ่ค่อยดีเพิ่นนี่กระเพาะขึ้นแฮงพี่น้องเนาะ กระเพาะขึ้นแล้วเพิ่น คือเพิ่นน่ะอดข้าว กินข้าวมื้อละคาบ มื้อละเทื่อเนาะ ก็เลยเฮ็ดให้กระเพาะขึ้น ก็เลยทางสาวบุญเพิ่นพาไปคลินิกเนาะพี่น้องเนาะ ก็ซักหืดซักยาเพิ่นก็ มาก็อาการก็ยังบ่ทันได้ว่าดีขึ้นปานใดเนาะ เพราะว่าลาวก็ยังนอนอยู่ ยังเมื่อยอยู่นะพี่น้องเนาะ สาเหตุที่เมื่อยนี่ย้อนหยัง ย้อนว่าลาวบ่ได้กินข้าวเนาะ บ่ได้กินข้าวลงไปแล้ว เฮาสิกินยาลงไปก็ยาก เพราะว่ามันบ่มีข้าวหรือว่าสารอาหารในร่างกายในท้องเฮาเนาะ ค่ำไปแล้วพี่น้องเนาะ บ่าวเผยก็จบคลิปนี้ก็สิได้กลับแหละพี่น้องเนาะ เพื่อออกไฮ่ออกนาต่อ เมื่อกี้นี่ก็พากันไปซื้อไผ่หญ้าพี่น้องเนาะ ไผ่หญ้าอยู่บ้านดงสะพังพุ้นแหละพี่น้องเนาะ เด้ ไผ่หญ้าที่ว่าทางแม่แก้วเนาะ หรือว่าพ่อสุขสวรรค์เพิ่นให้ซื้อไผ่หญ้าไปใส่กระท่อมอยู่นานั่งเย็นพี่น้องเนาะ นี่ก็ถือว่าได้เป็นที่เรียบร้อยพี่น้องเนาะ พอดีอยู่ 35 ไผ่พี่น้องเนาะ ไผ่ละ 10,000 กีบ ไผ่ละ 10,000 กีบ รวมเบิดก็ 35 ไผ่เนาะ พอดี 350,000 พี่น้องเนาะ เบิด 350,000 หม่องอื่นก็บ่มีแหละพี่น้องเนาะ ลงมานี่นะ เขาเจ้าเพิ่นเฮ็ดขายหลายนำตามทางเนาะ ไปซะพี่น้องเนาะ ก็สิพาพ่อแม่พี่น้อง FC เข้าไปติดตามรับชมอาการของทางน้องสิงห์เพิ่นอีกก่อนเนาะพี่น้องเนาะ ก่อนเฮาสิกลับก็ได้ เมื่อกี้นี้ทางบ่าวเผยก็ไปล้างฟืนล้างไฟเนาะ ทางบ่าวแสงต้มข้าวให้เพิ่นเนาะ เพราะว่าให้ลาวกินข้าวเหนียวมันก็ย่านว่าลาวยืงท้องอีกนะพี่น้องเนาะ ก็เลยพากันต้มข้าวให้ลาว บัดนี้หุงข้าวให้ลาว กินกับน้ำซอสน้ำหยังนี่แหละ เอา โอเคเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตาม เป็นกำลังใจทางบ่าวบุญเผยนี่เด้อเนาะ พอดีว่ามื้อนี้ก็ทางบ่าวแสนเพิ่นก็มีข่าวดีมาแจ้งทางน้องสิงห์เพิ่นแน่พี่น้องเนาะ ว่ามีงบมาเพิ่มอีกแล้วจำนวน 10,000 พี่น้องเนาะ รวมทั้งตัวก่อน แล้วพอดีตกอยู่ 30,000 พี่น้องเนาะ ที่ว่าสิถอนเงินหรือว่าเก็บสมทบซื้อดินให้ทางน้องศิลป์เพิ่นนะพี่น้องเนาะ ไปถามบ่าวแสนว่าดินตอนนั้นน่ะ 53,000 พี่น้องเนาะ บัดนี้ยังเหลือ 23,000 เนาะ ไปพี่น้องเนาะ เข้าไปเบิ่งไปชมนำกันเด้อพี่น้องเนาะ ไปถามอาการของลาวก่อนเนาะ ก็น่าเป็นห่วงอยู่เด้พี่น้องเนาะ เพราะว่าลาวก็อาศัยอยู่ตัวคนเดียวเนาะ อยู่ผู้เดียว เวลาเจ็บเป็นอุ่นๆ มาบัดนี้บ่มีผู้ใดแล่นไปซื้อหืดซื้อยาเนาะ มันก็ยากๆ อยู่พี่น้องเนาะ คืออาการของลาวนี่ลาวเจ็บท้องหรือว่าท้องอืด เกาะขึ้นตั้งแต่มื้อวานนี่ มื้อคืนนี่ อด นอนแล้วอดมาแต่เช้าเนาะ ข้าวน้ำก็บ่กิน ก็เลยเฮ็ดให้ลาวกระเพาะขึ้นแฮง ตอนนี้ก็ยังนอนติดเตียงอยู่พี่น้องเนาะ ไปเบิ่งไปชมนำกันเด้อพี่น้องเอ้ย พี่น้องเนาะ หม่องอยู่หม่องเซาเพิ่นก็ติดถนนใหญ่นี่แหละพี่น้องเนาะ ทางลงไปสวรรค์ พอดีเส้นขัวมิตรภาพไทยลาวพอดีพี่น้องเนาะ หม่องเพิ่นพักเพิ่นเซาก็อยู่ข้างสวนอ้อยนี่แหละพี่น้องเอ้ย สวนอ้อยอยู่บ้านนาซายเนาะ อยู่บ้านนาซายพี่น้องเอ้ย แสงอาทิตย์แล้วเนาะ ลาวก็อยู่ผู้เดียวเนาะ ทางอ้ายเพิ่นก็ แต่ว่ามือโค้งไว้ทางนี้เด้อ เบิ่ง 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 พี่น้องเอ้ย โอ้โห อ้าว พี่น้องเนาะ ติดตามอาการทางน้องสิงห์เพิ่นก็นอนอยู่เนาะ เพราะว่าเมื่อยเพลียนะ ที่ว่าเมื่อยนำท้องนำร่างกายนั่นแหละพี่น้องเอ้ย ลาวยังบ่กินข้าวอยู่ อยู่ผู้เดียว บ่มีไผเบิ่งไผแยงพี่น้องเนาะ เวลาเจ็บเป็นอุ่นๆ มาก็ยากๆ แนวหนึ่ง เพราะว่าบัดนี้บัดไกลเนาะ ไกลแบบอยู่สายหูสายตาชาวบ้านซี้แหละ อยู่ป่าอยู่หยังซี้แหละ เพิ่นก็เคยอยู่มานี่หลายปีแล้วเพิ่นว่า เฮ้ย ทางเพิ่นหุงข้าวสุกแล้วบ่ สุกเรียบร้อยเนาะ มีแม็กกี้อีก โอ้ ทางน้องสิงห์เพิ่นสิกินอยู่บ่อันนี้เนาะ น้องสิงห์ น้องสิงห์ เป็นจั่งใด ฮะ พักผ่อนเนาะ เมื่อยบ่เดี๋ยวนี้ ยังเมื่อย ยังเมื่อยอยู่ เมื่อยที่ท้องไส้ เออ บ่ หลังจากที่เจ้าไป ขออนุญาตถามทางน้องเพิ่นหน่อยหนึ่งพี่น้องเนาะ บ่ย้อนหยังพี่น้องก็สิถามแบบว่า ซีซั่นอยากให้เป็นห่วงน้องเพิ่น อยากให้เพิ่นกินข้าวกินน้ำ ตั้งแต่มาแต่น่ะคลินิกหยัง เจ้ายังบ่ได้กินข้าวเลยบ่ ยังบ่ได้กินข้าวอยู่ เออ ตัวนี้แหละพาให้เจ้ายังเมื่อยอยู่นะ แบบมันบ่คิดอยากเลยบ่ บ่ทันอยาก น้ำได้กินอยู่บ่น้ำนี่ ก็กินอยู่ อันนั้นน้ำนั่นคือเจ้าคือบ่กินน้ำ พวกเพิ่นซื้อมาให้น้ำสปอนเซอร์เพิ่นยัง เพราะมันมีเหื่อมีแฮงนำท้องนำไส้เฮา ขนมไข่ก็กินได้อยู่นี่ เล็กน้อยแหละ กินเนี่ยนี่ ข้าวนี่แหละนี่ ทางบ่าวแสนเพิ่นหุงไว้ให้เด้นี่ จักบ่วงหนึ่งสองบ่วงก็พอให้มันมีข้าวในท้องในไส้เฮา เพราะว่าเฮาสิกินยาลงไป บ่มีข้าวก็ มันก็ยังบาดอยู่เด้พี่น้องเนาะ เราต้องกินข้าวลงไปซะก่อน จั่งกินยานำหลัง อยากบ่อยากก็อดเอาแหละ อดแบบคือเจ้าเคยอดนี่แหละ อดกินอันนี้ก็ อยากให้ได้ เฮาก็อยากให้ดีให้เซาหั้นแหละ อันนี้เฮาไปอด เฮาแบบ คืออยากอดๆ เลย บัดนี้ท้องเฮามันบ่มีสารอาหารก็พาให้เฮาเมื่อยบัดนี้ แต่ว่ามียากินแต่คืนนี้ก็สิบ่หนักขนาดนี้หรอกเนาะ เพราะว่า มัน เพราะว่ากินข้าวอิ่มแล้ว บัดนี้ อ๋อ ลงมานอน เจ้ากินข้าวอิ่มแล้วตอนน่ะ แม่น เออ ลงมานอนบัดนี้ บัดนี้เดิกๆ มาบัดนี้อ้วกบัดนี้ เออ เดิกๆ มาแล้วอ้วก แม่น เจ้ากินข้าวกับหยังน่ะ ไข่เด้ กินข้าวกับไข่ แม่น ข้าวกับไข่พี่น้องเนาะ มีแต่ไข่อย่างเดียวบ่ ไข่กับหมี่นี่แหละ กับหมี่ ไข่กับหมี่ ไข่กับหมี่เนาะ ก็เคยกินอยู่แต่เก่าก็บ่เป็นหยังหรอก หรือว่ามันอยากเป็นเนาะ แม่น ว่ามันอยากเป็น มีแต่ว่าเฮาพยายามกินข้าวนี่แหละ ซิดน้ำกี้ใส่ หรือว่าต้มไข่ ต้มไข่จักหน่วยสองหน่วย แล้วก็มาบิใส่กับข้าวกิน พอมีเหื่อมีแฮง เฮากินข้าวลงไปจักบ่วงหนึ่งสองบ่วง มันก็ค่อยมีแฮงขึ้นมาบัดนี้ ค่อยดีขึ้น ดีขึ้นนะบัดนี้ สู้ๆ เด้อ เด้อ เออ จักหน่อยก็คือว่ามีข่าวดอกข่าวดีเข้ามาแหละ มีแต่ตั้งอกตั้งใจสู้นะ อดกินนั่นแหละ เจ้าบ่กินข้าวมันแฮงเมื่อยลง เมื่อยลงแล้วท้องเฮา แม่นปากเฮานี่มันแห้ง มันบ่อยากอยู่ แต่ว่าบัดท้องมันบ่ให้หันใจแบบ หันใจไปได้ หันใจแบบบ่เต็มท้องบ่ หันใจบ่เต็มท้อง หันใจแบบบ่เต็มท้องพุ้นน่ะเนาะ จัก ฟังเบิ่งอาการเพิ่น ยังบ่ทันได้กลับพี่น้องเนาะ ยังฟังอาการเพิ่นก่อน เพราะว่าลาวทางน้องสิงห์เพิ่นอยู่ผู้เดียวบาด ผมไข่ทั้งนั้นเพิ่นซื้อมาให้พี่น้องเนาะ แต่ว่ามันมีมดมีหยังแน่ ไก่ปูไก่ปลามันบ่มีไผนั่นพี่น้องเนาะ ก็เลยยากแน่ เพื่อสิแล่นไปหาผู้หาคนก็จะยากเด้ ดูกินลองมึงอยู่เนาะ จักบ่วงจักหลายก็ดีนะ โอ้ กิน ฮะ ไปแล้ว อดกินก็บ่ลงเลยบ่ กลืนบ่ลง เออ บ่ น้ำนี่เจ้ากินอยู่บ่น้ำนี่ กินอยู่น้ำ เออ แพนี่เจ้ามัดมันบ่ฮัดท้องเจ้าบ่นี่ เออ บ่ได้ฮัด บ่ได้ฮัดปานใดบ่ ย่านว่ามันฮัด ยานออกก็ได้ เวลาเจ้านอนเจ้าอยู่ซี่แหละ บ่ได้ไปทางใดก็ ก็มีแต่ให้ทางน้องเพิ่นกินข้าวแหละพี่น้องเนาะ เพราะว่าถ้าเฮาบ่อดบ่กินข้าวนี่ เทื่อเฮากระเพาะเฮาซอดก็มีเด้ กระเพาะซอดกระเพาะบาดนี่แฮงอันตรายเนาะ ถึงขั้นได้ไปผ่าตัดพุ้นเลย พุ้นเลย กระเพาะพุงหยังซอดนี่ มีแต่ว่าให้กินข้าวค่อยลงเทื่อละบ่วงเทื่อละไหล อดกินคือว่าแหละ ลงบ่ลงก็ตักข้าวให้นำ แล้วก็เอาน้ำอื่นลงนำ าสิบ่กินจิกลี่นี่บ่เซา เอาตกกันเข้ามาพี่น้องเนาะ ผู้เล็กผู้น้อย อยากมาแจ้งเพิ่นเพิ่มเติมอีกเนาะ มี 20,000 แต่ก็มีเงินนั่นคือเป็น 30,000 นำมาเสียมี 30,000 แล้วบัดนี้เนาะ ห้องข้าวห้องน้ำเรียบร้อยพี่น้องเนาะ แต่ว่าข้าวหนึ่งเช้านี้บ่ได้กินใช่ไหมจ๊ะ ยังเลย โอ้ บ่ได้กินเลย เต็มติ๊บคือเก่า มื้ออื่นก็ได้อุ่นใหม่อีกเนาะ บ่ทำว่าบ่หนึ่งก็ได้ข้าว เจ้าหุงกินข้าวเจ้านี่ก่อน เพราะว่ามันลำไส้เฮามันบาดเด้ กินข้าวเหนียวอย่าว่ามันอืด มีแต่ว่าหุงข้าวหรือว่าเจ้าบ่หุงก็ต้ม ต้มใส่กับ ต้มใส่ไข่ก็ได้ หรือว่าพอมันหยั่วข้าวเฮาลงใส่หมี่ก็ได้ แต่ว่าบ่ใส่บักพริกบักเผ็ดมัน ต้มใส่หมี่ ใส่แต่พริกเกลือก็พอ บ่ต้องใส่พริกกับน้ำหนามันนะ ย่านเผ็ด แนวใดมันสิดีสิเซาก็หากินแล้วน้องเอ้ย เซาไวๆ เฮามันบ่มีผู้แบบอยู่นำเป็นหลักเด้ อยู่ผู้เดียวนี่ เฮาบ่เฮ็ดบ่กินเอง เฮาบ่เซาได๋ คืนนี้ก็คืนนี้ก็ได้ เพราะว่าเป็นสายไฟสูงเด้ มันยังบ่ได้เลยมาขายไว้ มันก็ได้ ก็บ่ได้ พยายามและเพื่อค่ำเด้อ พยายามกินข้าวหั่นแหละ คือทางอ้ายเว้านะ ไข่หั่นก็ต้มกิน ก็ใส่กับทอดนี่แหละ มันจังเซา โอ้ย มามื้ออื่นสิ โอ้ย ยังคือเก่า บ่ได้ ต้องกินข้าวเนาะ เอาข้าวไว้ให้ลาวพี่น้องเนาะ ข้าวไว้ให้เพิ่น อันนี้คือหยังนี่ ใบเม่น ใบถ้วยใบบ่วงบ่ ใบหยัง ใบบ่วง อ๋อ ใบบ่วง เออ เครื่องที่ว่าทั้งว่าแถมซื้อมาพี่น้องเนาะ เป็นถ้วยเป็นจานเป็นหมี่เป็นหยังยังอยู่เนาะ เราก็คอยกินมื้อเล็กมื้อน้อยแล้ว แล้วก็กินอยู่ ไข่แล้วกันเด้อ คือว่าทั้งสาวบุญซื้อลาบซี้นมาให้ ว่าแม่นมันสิบูดเบิดแล้วบ่ ยัง ยัง ฮะ ยัง ยัง แล้วบัดนี้ถ้าว่าเจ้าสิกิน ก็เจ้าต้องอุ่นก่อนเด้อ เพราะว่ามันเบิดมื้อแล้ว มันชุ่งแล้ว โอเค โอเค ถ้าว่าทำเป็นไปได้ก็ ถ้ามันบูดมันหยังแล้วก็บ่กิน มันสิทำให้เฮาท้องเสีย กินแต่ว่าต้มข้าวกับน้ำซอสนี่ไปก่อน หรือกับไข่ ฮ้อนบ่ ฮ้อนบ่ โอ้ยเนาะ รอฟังไปเรื่อยๆ พี่น้องเนาะ จังใดก็ขอให้อาการทั้งน้องสิงห์เพิ่นหายไวๆ เซาไวๆ มีแต่ให้กำลังใจลาวและให้ลาวกินข้าว กินยา นอนพักผ่อนบาดนี้ มื้ออื่นก็ค่อยเริ่มเซาขึ้นมาแหละ เฮากินข้าวกินหยังลงไปแล้ว เฮาบ่กินข้าวนี่มันแฮงเมื่อยท้องเฮาแล้ว มันบ่มีอาหาร เอา พี่น้องเนาะ ก็ตามไทยเพิ่นแล้วก็ยังเมื่อยในท้องอยู่เนาะ ก็น่าเป็นห่วงอยู่เด้อพี่น้องเนาะ บ่ฮู้ว่าสิเป็นแนวใดยามค่ำคืนมา ถ้าเป็นหีเป็นหันมาหนักๆ ก็แบบอดอยู่ผู้เดียวได้เนาะ บ่ได้แล่นไปหาไผเลยบ่ ไปไสบ่ได้เลย นี่นอน เออ เฒ่าคนมาฮ้องมาถามพู้นแหล้วเนาะ จั่งสิจักว่าเจ็บเป็นรุ่นเนาะ แม่น โทรศัพท์แบบติดต่อหาพี่น้องพวกนี้นั่นก็บ่ได้มีเลยบ่ บ่มี เออ บ่แล้วก็บ่อยากคือติดต่อหาเลยนะ บ่อยากยุ่งหยังเลย แม่น เออ อยากอยู่ผู้เดียวเลย แม่น ตะกี้ก็ อยู่นำกันพุ้นเลยว่าตะกี้ก็ได้ ตะกี้เจ้าอยู่ไสตะกี้นะ แต่ท่านมาอยู่นี่นะ ไปอยู่พุ้น สวนอ้อยตัวนั้น โอ้ อยู่สวนอ้อยตัวนั้น ไอ้ใหญ่มันอยู่พี้บาดนี่ แม่น เอาซะพี่น้องเนาะ กะสิบ่รบกวนทางน้องสิงห์เพิ่นเนาะ กะสิได้ขอตัวจบคลิปแล้วพี่น้องเนาะ สิได้กลับปะแล้วบาดนี่ อันอยู่เบิดมื้อก็ยังบ่เห็นกินข้าว อยากให้ดีให้เซาก็ยังบ่กินเนาะ พอกินให้เบิ่งนี่ดอก จักบ่วงจักซอง พอให้เอฟซีมีกำลังใจ ทั้งน้องสิงห์กินข้าวแล้ว หายดีแล้วอะ ไปซะพี่น้องเนาะ ก็จะได้ขอตัวจบคลิปแล้ว พบพ้อกันใหม่เด้อพี่น้องเนาะ ผิดพลาดประการใดก็กราบขอโทษขออภัยเนาะ จังใดก็ดีเซาไว้เด้อทั้งน้องสิงห์เด้อเนาะ สู้ๆ ได้ กินข้าวได้เด้อเนาะ สบายดีเด้อ โอ้ย มื้อหน้าพ้อกันใหม่ มีแต่พยายามกินข้าวหั่นแหละ จักอยู่แล้วว่าวิธีกินยาเจ้า อยู่อยู่ แต่ต้องกินข้าวก่อน กินยาหลังอาหารเนาะ ไปซะพี่น้องเอ้ยเนาะ เพิ่นกะพยายาม แบบบอกให้เพิ่นกินข้าวนั่นแหละ แต่ว่าเพิ่นกะ มันเฮ็ดอีใดมันบ่ลงเพิ่นว่าเนาะ สิกินก็บ่ได้ กะทั้งเพิ่นกินเองเพิ่นแหละเนาะ บ่าวสาลี สบายดี สบายดีเด้อ ไป เมือเฮา อยากเมือเด้อ เมือแล้ว ลาวกินข้าวบ่ โอ้ย ข่อยเมือแต่ยั่วแล้ว เบิดเด้อ ข่อยสิยั่วบัดนี้ ลาวยังบ่อยาก ลาวว่ากินยามมันบ่เอาลง มันก็สิออกทางเก่าลาวว่า คือเก่าบ่ ก็เลยมีแต่แนะนำลาวบอกว่า เจ้าคำจัง บ่จักหน่อยก็อดกินซะว่ะ จักบ่วงหนึ่งสองบ่วงก็ยังดีว่ะ มีหยังเนาะ เจ้าอดกินข้าวกับเจ้าอดบ่ได้กินข้าว เจ้าสิเอาตัวใดวะ อดเอาซะเนาะ พอมีแฮงท้องมันบ่มีสารอาหารเด้ มันก็ยังแบบหันใจบ่ทั่วท้องนั่นแหละ เดี๋ยวเราบ่กินข้าวยังเมื่อย ยังเมื่อยแล้วเนาะ มันไปกินยาไปก็บ่ได้แล้วเนาะ โอเค ให้เจ้าเข้าไปลองมึงอยู่ โอเคจ้ะพี่น้องกันเนาะ สำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปแล้วพี่น้องกันเนาะ ขอบบุญขอบคุณเอฟซีพี่น้องเด้อที่เข้ามาติดตามเป็นกำลังใจทั้งบ่าวบุญเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาทั้งบ่าวบุญเผยไปเด้อพี่น้องเด้อเนาะ ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้ทั้งบ่าวบุญเผยคลิปดีๆคลิปต่อไปเด้อพี่น้องเอ้ยเนาะ สำหรับคลิปนี้ ขอกล่าวคำว่าสบายดีเด้อพี่น้อง สบายดี พบพ้อกันมื้อต่อไปเนาะพี่น้องเนาะ